안녕하십니까. 요즘 이제 캠핑카에 팬의 소음 때문에 전화를 많이 오십니다. 고민하시는 분들이 있는데, 과거에 제가 몇 번 알려드렸는데, 이거를 뭐 유튜브로 올린 적은 없는데, 제가 알려드리도록 하겠습니다. 가장 이제 소음이 많이 발생하는 게, 보일러를 틀었을 때, 더운 바람을 틀었을 때 그 팬 도는 소리가 나고, 또 냉장고가 팬이 돌면 소리가 납니다. 각종 환기팬에서 소음이 발생할 때 간단하게 해결하는 방법을 알려드리겠습니다. 제가 뜯었는데요. 이게 헌거데, 이 팬이 청소를 안 했는데 이게 돌면서 드르르 소리가 납니다. 그 나는 이유는, 새가 때 괜찮다가 소리가 나는 이유는 안에 구리스가 말라서, 마르니까 이게 계속 부딪히면서 쇠 갈리는 소리가 나는데요. 이 팬에 구리스를 발라주면 되는데, 구리스는 어느 쪽에 바르냐면 상표가 붙어 있는 데가 구리스입니다. 여기 내가 상표를 뜯었는데 여기 상표가 되는 데입니다. 그래서 상표를 뜯으면 이렇게 구멍이 이렇게 있습니다. 여기에 그러면 여러가지 구리스가 있습니다. 어떤 구리스를 했을 때 좋냐, 고체 구리스, 딱딱한 거 있잖아요. 고체가 아니고 그 빨간색 제가 구리스를 넣어봤는데 잘 안 먹어요. 그래서 제가 뿌리는 구리스, 물구리스 이렇게 해가지고 넣어봤는데 너무 빨리 말리고, 제가 써본 결과 가장 오래 가는 거는 이 구리스입니다. 스프레이 타입 구리스라고 다이소에서 3,000원짜리 구리스인데요. 이 구리스는 그냥 액체 물이 아니고, 그렇다고 이렇게 딱딱하지도 않고, 제가 한번 뿌려 보겠습니다. 이렇게 뿌리면 거품이 나는 것 같지만, 이렇게, 자 보세요. 가까이서 보시면 끈적끈적한 게 이렇게 올라옵니다. 뿌리고 돌리고요. 계속 돌려주고서 얘를 어느 정도 채워줍니다. 구멍에. 자, 거품이 일다가 계속 돌리면 이게 먹어요. 어느 정도 채워준 다음에 위를 닦는데 잘 닦아야 되는 게, 아시다시피 이 구리스 묻은 자리는 절대로 떼는 스티커가 붙질 않아요. 그래서 여기를 물티슈로 닦는 거 닦아야 됩니다. 자, 물티슈로 닦는 거 하고, 그냥 휴지하고 닦는 거 틀리지. 물티슈로 깨끗이 닦아서 마른 티슈로 닦아내면 이게 그 구리스의 기름기가 제거되는데, 더 좋은 방법은, 저는 알코올을 갖고 다니기 때문에 알코올을 조금 뿌려서 닦으면 직방입니다. 알코올이나 아세톤 같은 걸로 닦아버리면 기름기가 완전히 제거됐고요. 여기다가 붙일 때 그 스티커가 안 되니까 잘 붙는 것들이 여러 가지 있는데, 저는 이렇게 3M 양면 테이프를 붙입니다. 제가 가위로 안 잘라놨는데, 잠깐만요. 가위로 자르 볼게요. 가위로 잘랐죠. 3M 양면 테이프가 접착력이 좋기 때문에 이렇게 한쪽 면하고 밖에 쪽에는 비닐 안 띄죠. 이렇게 구멍을 막아 놓으면 잘 안 떨어집니다. 걱정이 되시면
요 밖에다 하나 더 해가지고 이렇게 막으시면 됩니다. 구리스가 어느 정도 들어있는 상태에서 이렇게 막아 놓으면, 안 막으면 구리스가 막 날아가거든요. 제가 이렇게 하니까면은 한참 동안, 제가 과거에 이렇게 해놨는 게 1년 정도 전에 해놨던 게 아직도 구리스가 남아있더라고요. 이게 듬뿍 뿌려놓으면 이렇게 뿌린 다음에 구멍을 막은 다음에 냉장고에 있는 팬도 마찬가지고, 캠핑카에 보면 환기팬이 많잖아요. 저희들도 뭐 화장실 환기팬, 냉장고 환기팬, 인버터 환기팬, 뭐 각종 팬이 있는데 거기에 뜯어서 이렇게 해주면 소음이 없어집니다. 뭐 잠 못 잔다, 시끄럽다 이런 거 없고, 특히 에바스 D5에 보면 바람 나오려면 그 팬이 돌잖아요. 엥 하고 도는데도 이거를 뿌려주면 됩니다. WD를 뿌리신 분들이 있는데요. WD는 뿌리면 그때는 괜찮은데 뭐 한 2, 3주면 다시 소음이 나타나요. WD 뿌리시면 안 되고, 그 고체 형식의 구리스 있죠, 빨간색. 그거는 집어넣어 놓으면 속으로 잘 안 먹어요. 그리고 이게 노란색으로 뿌리는 물그리스하고 완전히 물그리스 있죠, 물 액체. 그거는 금방 말라버리고, 제가 추천하는 것은 다이소에 스프레이 타입 구리스라고 있습니다. 이거를 제가 했을 때가 제일 좋은 것 같아요. 이게는 완전 물그리스하고 그거하고 중간 형태라 잘 먹고, 여기에 또 듬뿍 넣어놨기 때문에 얘가 잘 마르지 않아요. 밖에 있으니까. 이게 항상 이렇게 있으면 속으로 안 들어갈 건데, 차가 주행하거나 어떻게 하면 이렇게 누울 때도 있고, 어떤 팬이 아예 이렇게 누워있는 팬은 좋죠. 계속 밑으로 내려가니까. 그런데 이런 거 차가 달리다 보면 이렇게 숙여져 있을 때는 구리스가 떨어져서 안으로 먹겠죠. 그래서 구리스를 이렇게 하시면 소음이 해결된다는 거 제가 알려드립니다.